हरे हरे राम राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ అండి అందరికీ. మాతాజీ, మధ్యలో ఏమైనా వాయిస్ కనుక బ్రేక్ అయితే చెప్పండి, నేను వీడియో ఆఫ్ చేస్తాను. ఓకే ప్రభు. హరే ధన్యవాదాలు. కృష్ణ, ప్రణామాలు ప్రభు. హరే కృష్ణ అండి అందరికీ. శ్రీ శ్రీ రాధా గోవింద ఆలయం, మ్యాంగ్లూరు, కర్ణాటక వారి తరపున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకి అందరికీ కూడా స్వాగతం. ఈరోజు మనం 3వ అధ్యాయము కర్మయోగము అని చెప్తారు. ఈ కర్మయోగం గురించి చూద్దాం ఈరోజు. అటెండ్ అయిన ప్రతి ఒక్కరికి కూడా ధన్యవాదాలు. ఏదైనా వాయిస్ బ్రేక్ అయితేనే మెసేజ్ చేయండి, లేకపోతే ఏదైనా డౌట్స్ ఉంటే మీరు లాస్ట్లో అడగవచ్చు. ఎందుకంటే ఆ మెసేజ్లో వచ్చినప్పుడు ఏంటంటే మళ్ళీ నేను చెప్పడం ఆపేసి అప్పుడు చూడాల్సి వస్తూ ఉంటుంది అనమాట. హరే కృష్ణ. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం ఏన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూపా కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణచైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణలలితా శ్రీవిశాఖాన్వితాంశ్చ నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. అందరూ ఆశీర్వదించండి, సరైన టైంకి సరైన పదాలు నా నోటి నుంచి వచ్చేలాగా. అలాగే నా గురుదేవులందరికీ కూడా పదాభివందనాలు. హరే కృష్ణ. ఈ 18 రోజుల్లో ఈరోజు 3వ రోజు. ఈ అధ్యాయం పేరు కర్మయోగం, తృతీయ అధ్యాయము కర్మయోగం అన్నమాట. మనం ఏంటంటే మొదటి అధ్యాయంలో మనం చూసాము, అర్జునుడు ఆ యుద్ధ భూమిలో వాళ్ళ యొక్క ఎవరెవరైతే ఉన్నారో స్వజనులు బంధువులు వీళ్ళందరినీ చూసిన తర్వాత ఆయన నేను యుద్ధం చేయలేను అని ఒక జాలి, అలాగే పాపం కలుగుతుంది, అలాగే ఆనందం ఉండదు వీళ్ళందరినీ చంపడం వల్ల, అలాగే అనిశ్చయతి అంటే నేను ఏది తెలుసుకోలేకపోతున్నాను, అలాగే కుల ధర్మాలు అన్ని నాశనం అవుతాయి, కాబట్టి ఈ 5 కారణాలు ఉన్నాయి నేను యుద్ధం చేయలేను అని చెప్పడానికి అన్నట్లుగా ఆయన కృష్ణుడికి చెప్పడం జరిగింది. అప్పుడు కృష్ణుడు చెప్తున్నారనమాట, నువ్వు ఈ శరీరానివి కాదు. మనకి 2వ అధ్యాయంలో ముఖ్యంగా ఈ గీతాసారంలో అన్ని అంశాల గురించి చర్చించడం జరిగింది. అప్పుడు చెప్తూ ఉంటారనమాట, నువ్వు ఈ యొక్క శరీరానివి కాదు. నువ్వు ఎదురుగా ఉన్న నీ బంధువుల యొక్క శరీరాలను చూసి నువ్వు అదే వాళ్ళని నేను సంహరించేస్తున్నాను, వాళ్ళు చనిపోతారు అని నువ్వు ఇట్లా అంటున్నావు. అది కరెక్ట్ కాదు. నీ యొక్క ధర్మాన్ని నువ్వు నిర్వర్తించాలి. నువ్వు ఒక క్షత్రియుడివి. కాబట్టి నువ్వు ఈ యుద్ధరంగంలో గనక మరణిస్తే ఎలాగో స్వర్గానికి వెళ్తావు. ఎందుకు? క్షత్రియుడు యుద్ధరంగంలో మరణిస్తే
ఆ, ఆయన స్వర్గానికి వెళ్తారు. అలాగే యుద్ధాన్ని గనక నువ్వు అంటే యుద్ధంలో గనక నువ్వు జయించి ఆ, రాజ్యాన్ని గనక గెలుచుకున్నావు అనుకో, నువ్వు సామ్రాట్ అవుతావు, మీరందరూ కూడా, పాండవులందరూ కూడా. కాబట్టి నువ్వు ఏదో ఒకటి చేయాలి, అంతేగాని యుద్ధంలో నుంచి వెళ్ళిపోకూడదు. నువ్వు వీళ్ళ మీద దయతోటి ఓ పాపం కలుగుతుందనో, లేకపోతే వీళ్ళందరినీ సంహరించడం మంచిది కాదనో, ఇదంతా ఆలోచించి నువ్వు గనక ఈ యుద్ధ రంగంలో నుంచి వెళ్ళిపోతే మిగతా వాళ్ళందరూ ఏమంటారు? నువ్వు పిరికివాడివి, లేకపోతే అర్జునుడు వెన్ను చూపించి వెళ్ళిపోయాడు, ఇలా నిన్ను నానా రకాలైన మాటలతో పలుకుతారు. దానివల్ల నీకు అది మరణం కంటే కూడా ఇంకా ఆ, బాధిస్తుంది. అంటే నువ్వు బతికి ఉన్నా కూడా, అంటే నువ్వు జీవించి ఉన్నా కూడా నువ్వు మరణించిన వాడిలాగానే, అంటే నువ్వు అంతకంటే కూడా ఎక్కువ క్షోభని అనుభవిస్తావు. కాబట్టి నీకు దానికంటే కూడా యుద్ధం చేయడమే ఉత్తమము అని చెప్తూ, నువ్వు నీ కర్మలని నువ్వు నిర్వర్తించు. ఎలా నిర్వర్తించాలి? దాని యొక్క ఫలితం గురించి ఆలోచించకుండా ఒక స్థితప్రజ్ఞుడిలాగా అని చెప్పారనమాట. అలాగే కొన్ని విషయాలను చెప్తూ నీ ఇంద్రియాలను నువ్వు నిగ్రహించుకో. ఎందుకు ఆయన చెప్తున్నారు, నా యొక్క అవయవాలన్నీ కంపించిపోతున్నాయి అని. కాబట్టి నీ ఇంద్రియాలను నువ్వు నిగ్రహించుకో అని చెప్తూ దానికి ఉదాహరణగా తాబేలుని, అట్లాగే ధ్యాయతో విషయాన్ పుంసః అంటూ మన కోరికలని ఈ ఒకే విషయం గురించి ఆలోచించడం గురించి అది ఉండకూడదు అని చెప్తూ లాస్ట్కి చెప్పారనమాట. నువ్వు ఏం చేసినా కూడా ఏషా బ్రాహ్మి స్థితి పార్థ, అంటే ఎలా నువ్వు ఈ యొక్క భౌతిక లోకంలో ఉంటూనే ఆధ్యాత్మికమైన భావాలని పొందుతూ నువ్వు నీ కర్మను నిర్వర్తించాలి అని. అప్పుడు అర్జునుడికి ఒక సందేహం వచ్చింది. అది మళ్ళీ ఇక్కడ ఈ 3వ అధ్యాయంలో అడుగుతున్నారు. అర్జున ఉవాచ ధ్యాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. అర్జునుడు పలికెను, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధియే మంచిదని నీవు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధమునందు వినియోగింపగోరుతున్నావు? వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయింది. దేని వలన అయితే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్ని నిశ్చయాత్మకంగా ఉపదేశించుము. ఇక్కడ ఏంటంటే అర్జునుడు మళ్ళీ అడుగుతున్నారు, నువ్వు 2వ అధ్యాయంలో ఫస్ట్ ఏమో నువ్వు చెప్పావు నేను ఆత్మని, శరీరాన్ని కాదు అని. అలాగే మళ్ళీ ఏం చెప్తున్నావు? కర్మలు చేయమని చెప్తున్నావు. కాబట్టి రెండు రకాలుగా నాకు అర్థం కావట్లేదు. ఒకటి కర్మ సన్యాసం చేయాలా, లేకపోతే కర్మయోగం చేయాలా? అంటే కర్మలని చేయాలా? ఎందుకు? అసలు నేను ఈ శరీరాన్నే కాదన్నప్పుడు నేను ఈ శరీరం గురించి ఎందుకు ఆలోచించాలి? నేను నిజంగా జ్ఞానం తెచ్చేసుకుని ఆ, ఒక ఒక సన్యాసిలాగా ఎల్లప్పుడూ కూడా ఆత్మ గురించి ఆలోచిస్తూ ఇదంతా చేయొచ్చు కదా, ఇంకా కర్మలు చేయడం ఎందుకు అని అనుకున్నారనమాట. అలాగే మళ్ళీ 2వ అధ్యాయంలోని కొంత భాగంలో ఏం చెప్పారు భగవంతుడు? నీ కర్మను నువ్వు చెయ్యి, నీ కర్మను నువ్వు చెయ్యి, నీ స్వధర్మాన్ని నువ్వు చెయ్యి అని చెప్తున్నారు. కాబట్టి ఆయనకి అర్థం కాలేదు. రెండు విధాలుగా అంటే ఆత్మజ్ఞానాన్ని చెప్పారు, అలాగే కర్మ గురించి కూడా చెప్పారు. కాబట్టి ఈ రెండిట్లో కూడా ఏది ఉత్తమమైనది అని ఇక్కడ అడుగుతున్నారు. మళ్ళీ అలాగే మొత్తం కూడా ఏంటంటే త్రిగుణాలతో లోబడి ఉందని కూడా నిన్న మనం ఒక శ్లోకంలో చూసాము. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున. ఈ త్రిగుణాలకి అతీతంగా నువ్వు కర్మ చెయ్యము అన్నట్లుగా. హరే కృష్ణ. చాట్ బాక్స్లో మెసేజ్లు చేయకండి అండి, లాస్ట్లో ఏమైనా ఉంటే మీరు చెప్తారు కానీ. హరే కృష్ణ. అక్కడ ఏం చెప్పారంటే ఈ త్రిగుణాలకి అతీతంగా, అంటే నువ్వు త్రిగుణాలకి లోబడవద్దు. ఇవి ఆ సత్వ రజ స్తమో గుణాలు అనేవి నిన్ను కట్టిపడేస్తాయి. కాబట్టి నువ్వు వాటికి అతీతంగా ఉండాలి అన్నట్టుగా కూడా ఒక శ్లోకంలో చెప్పడం జరిగింది. అలాగే ఏం చేసినా కూడా భగవంతుని యొక్క ప్రీతి కోసం చెయ్యాలి అని చెప్పారు. కాబట్టి ఎలా ఈ కర్మయోగాన్ని చేయడం ఎలా అని కొన్ని కొన్ని ఆ, పదాలని ఆయన మళ్ళీ ఇక్కడ చెప్తున్నట్లుగా, ఒక పక్కనేమో ఆ, ఇది కామ్యకర్మ కంటే బుద్ధి అని మంచిదని చెప్పావు, మళ్ళీ కర్మ చేయమని చెప్తున్నావు. మరి ఇంకా కర్మ చేయడం ఎందుకు? బుద్ధి బుద్ధి ఉపయోగించి నేను జ్ఞానం సంపాదించుకుంటే అయిపోతుంది కదా. ఇట్లా అర్జునుడు అడుగుతున్నారనమాట.
అంటే ఆయనకి కొంత అవగాహన ఉంది. కానీ వచ్చే తరాల కోసం అంటే మనలాంటి వారి కోసం కూడా అర్జునుడు ఇక్కడ ప్రశ్న అడుగుతున్నారు. ఇదే ఇలాగే చాలా చాలా ప్రశ్నలు వచ్చే కొద్దీ అంటే మన కోసం ఆయన అడుగుతూ ఉంటారు మన తరపున. కాబట్టి మనం మన కోసమే ఇటువంటి ప్రశ్నలన్నీ మనకు కలుగుతూ ఉంటాయి కాబట్టి భగవంతుడి చేతే సమాధానాలు మనకి అందేలాగా ఇక్కడ అర్జునుడు అడుగుతున్నారు. ఇప్పుడు భగవంతుడు చెప్తున్నారు శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్ఠ పురా ప్రోక్త మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికెను, పాపరహితుడమైన ఓ అర్జున, ఆత్మానుభూతిని పొంద యత్నించు మానవులు రెండు రకములని ఇంతకు ముందే చెప్పితిని. ఒకళ్ళు దానిని జ్ఞానంతో కూడిన తాత్విక కల్పన ద్వారా, ఇక్కడ ఏం చెప్తున్నారు, నువ్వు పాపరహితుడివి, నీకు పాపం అంటుకుంటుంది అని నాకు పాపం అంటుకుంటుంది కదా అని అర్జునుడు మొదటి అధ్యాయంలో చెప్పారు. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు అర్జునుడిని, నువ్వు పాపరహితుడివి కాబట్టి నువ్వు ఆత్మానుభూతిని పొందాలనుకుంటే, అంటే రెండు రకాలు ఉన్నాయి. ఒకటి ఆత్మానుభూతిని పొందడము, కాబట్టి మానవులు రెండు రకాలు. ఒకరు దానిని జ్ఞానంతో కూడిన తాత్విక కల్పనలు, జ్ఞానం సంపాదించుకోవడానికి ఇలా ఈ జ్ఞాన సముపార్జన కోసం చేస్తూ ఉంటారు. మరొకళ్ళేమో భక్తి యోగం ద్వారా, భక్తి యోగం అంటే వాళ్ళు చేసే ప్రతి కర్మని కూడా భక్తిలో మిళితం చేసి భగవంతుని కోసం భగవంతుని ప్రీత్యర్థము వారి యొక్క కర్మలను చేస్తూ ఉంటారు. కాబట్టి ఈ రెండు చెప్తున్నారు ఇక్కడ, రెండు రకాలుగా ఉంటాయి వాటిని. మరొకరు భక్తి యోగం ద్వారా దానిని అర్థం చేసుకుంటారు అని చెప్తున్నారు. న కర్మణావనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసనాదేవ సిద్ధిం సమధిగచ్చతి. కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మబంధాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలం కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వం లభించదు. ఒకవేళ మనిషి కర్మలు చేయకుండా ఉన్నంత మాత్రం ఏంటంటే ఈ బంధాల్లో చిక్కకుండా ఉండలేము. అలాగే కర్మ సన్యాసం ద్వారా కూడా నిజమైన పూర్ణత్వం అంటే ఆ జ్ఞానం సంపాదించడం ద్వారా కూడా నిజమైన పూర్ణత్వం అనేది లభించదు. నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి గైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి త్రిగుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఎవడు ఒక్క క్షణం కూడా ఉండలేడు. ఇక్కడ ఏంటి అంటే ప్రతి ఒక్కళ్ళు కూడా త్రిగుణాలు, ఏదో ఒక గుణంలో మనం ఉంటూ ఉంటాం. అంటే ఉదయాన్నే లేస్తే సత్వగుణంలో ఉంటాం కొంచెం ప్రశాంతంగా అట్లా, కానీ అప్పుడు కూడా మనం ఏదో ఒక కర్మలు చేస్తూనే ఉంటాం. కాబట్టి మనం ఈ భౌతిక సంసారంలోకి వచ్చిన దానివల్ల మనం ఈ త్రిగుణాలకి ఏదో ఒక గుణం ప్రభావానికి లోనవుతూనే ఉంటాము. ఉదాహరణకి ఏంటంటే ఇప్పుడు ఒక మనం మన దగ్గర నీళ్లు ఉన్నాయి, ఏదన్నా ఒక మట్టిలో అంటే నల్లటి మట్టిలో పోసామనుకోండి, ఆ నీళ్లు అంటే ఒక బాటిల్లో ఒక నల్లటి మట్టేసి దాంట్లో వాటర్ పోస్తే నీళ్ళంతా నల్లగా అయిపోతాయి. రెడ్ కలర్ మట్టేసి ఆ వాటర్ దాంట్లో పోస్తే రెడ్ కలర్లో కనపడతాయి. అలాగే మనం కూడా ఏంటంటే ఈ భౌతిక లోకంలోకి వచ్చిన దానివల్ల మనం కూడా ఈ భౌతిక గుణాలని పొందుతూ ఉంటాం అన్నమాట. అలాగే మనం పిల్లలను చూస్తూ ఉంటాం. వాళ్ళేంటి చాలా చిన్న పిల్లలుగా ఉన్నప్పుడు అంటే ఒక 5, 6 ఇయర్స్ లేకపోతే 10 ఇయర్స్ ఈ లోపు ఉన్న వాళ్ళు ఎట్లా ఉంటారు? వాళ్ళు స్కూల్‌కి వెళ్ళొచ్చిన తర్వాత వాళ్ళకి ఎవరైతే ఫ్రెండ్స్ ఉన్నారో వాళ్ళ అబ్జర్వేషన్ చూస్తూ అంటే వాళ్ళు ఫ్రెండ్స్, వాళ్ళ టీచర్స్ ఎలా అయితే బిహేవ్ చేస్తున్నారో స్కూల్‌లో, వీళ్ళు ఇంటికి వచ్చి కూడా అలా మాట్లాడడం, లేకపోతే టీచర్ మాట్లాడినట్టు మాట్లాడడం, ఆ యాస గాని అట్లా మనం చూస్తూ ఉంటామనమాట. అంటే వాళ్ళేంటంటే వాళ్ళ యొక్క సహవాసంలోకి అంటే వాళ్ళ యొక్క సాంగత్యంలోకి వెళ్ళడం వల్ల వాళ్ళు అలా ప్రవర్తిస్తూ ఉంటారు. అలాగే మనం కూడా ఈ భౌతిక ప్రపంచంలోకి వచ్చిన దానివల్ల ఇక్కడ ఏవైతే గుణాలు ఉన్నాయో అవి మనం అంటించుకుంటూ ఉంటాము. దాన్ని మనం సహవాస దోషం అంటూ ఉంటాం గదా! కొన్నాళ్ళు ఒకళ్ళతో సహవాసం చేస్తూ ఉంటే మనం కూడా వాళ్ళ యొక్క లక్షణాల్ని పొందుతూ ఉంటామనమాట. అలాగే ఇంకా ఏం చెప్తున్నారు? అసలు కర్మలు చేయకుండా ఒక్క క్షణం కూడా ఎవరు ఉండలేరు. ఉదాహరణకి నేను మెదలకుండా ఏమీ చేయకుండా ఇలా కూర్చున్నాననుకుందాం. కానీ నా కళ్ళు ఎటో చూస్తూ ఉంటాయి. నా చెవులు పక్కన జరిగేయి వింటూనే ఉంటాయి. ఏదో ఒకటి ఆలోచన మైండ్ ఆలోచిస్తూనే ఉంటుంది. మనం కర్మలు చేయడము అంటే లేచి ఏదో ఒక పని చేయడం అనే గాదు. మనం కళ్ళు ఆర్పడము, కళ్ళు మూయడము ఇవన్నీ కూడా కర్మలేననమాట. కాబట్టి ఏదో ఒక కర్మ చేస్తూనే మనం ఉంటాము. కపట వైరాగ్యం అనేది ఎలా ఉంటుందో ఇక్కడ చూస్తాము.
కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస్స ఉచ్యతే. కర్మేంద్రియములను అదుపులో ఉంచిన అంటే మనకి కాళ్ళు చేతులు ఇవన్నమాట. ఇటువంటి వాటిని మనం అంటే మనం పనులు చేసేవాడు ఇటువంటి వాటిని మనం అదుపులో ఉంచిన మన మనసు గనక ఇంద్రియ విషయాలపైన ఆలోచన చేస్తూ ఉంటే వాటిని తనని తానే మోసం చేసుకుంటారనమాట. వాళ్ళని మిథ్యాచారి అంటారు. అంటే మనం ఏ పని చేయకుండా సన్యాసం తీసుకున్నట్లో లేకపోతే నిజమైన సన్యాసం కాదు. ఇట్లా అంటే కొంతమంది మనం బాబాలను వాళ్ళని చూస్తుంటాం. అంటే వాళ్ళు ఏం పని చేయరు, డబ్బుల్ని వాటిని అడుగుతూ ఉంటారు. లేకపోతే ఇట్లా మనం చూస్తే ఇక్కడ ఈయన చేతిలో చూడండి ఒక సిగరెట్, మొబైల్లో ఎవరితోనో అంటే ఆయనకి ఏంటంటే ఇంకా కాంక్ష తీరలేదు. ఇంటి దగ్గర వాళ్ళతోనో లేకపోతే ఎవరితోనో ఇట్లా ఆయన దీన్ని కపట వైరాగ్యము అంటే వాళ్ళని మిథ్యాచారి అంటారు. అంటే ఇంద్రియాలని బలవంతంగా నియంత్రించడానికి ప్రయత్నం చేసినా కూడా అవి లోపల నుంచి ఇంకా దహిస్తూనే ఉంటాయి. కాబట్టి వాళ్ళ మనసులో ఏంటంటే ఆ ఇంద్రియాల గురించిన ఆలోచన అనేది వాళ్ళకి ఉంటూనే ఉంటుంది. అలాగే మనం చూస్తూ ఉంటాము. విశ్వామిత్రుడు కూడా అంటే మొదట్లో ఆయన బ్రహ్మర్షి అవ్వకముందు ఆయన కూడా ఏంటంటే చాలా వైరాగ్యం తెచ్చేసుకోవడానికి ఎప్పుడైతే బ్రహ్మర్షి అవ్వాలి అని అనుకుంటాడో తపస్సు చేయడానికి వెళ్తాడు. కానీ ఆయన యొక్క ఇంద్రియాలు అప్పటికి ఇంకా పరిశుద్ధం అవ్వలేదు. దానివల్ల ఏం జరుగుతుంది? మేనక రావడము, ఈయన లొంగిపోవడము. ఎందుకంటే ఇంద్రియాల యొక్క కాంక్ష ఇంకా అట్లాగే మిగిలి ఉందన్నమాట. కాబట్టి ఇటువంటి కపట సన్యాసి కంటే మనసులోనే ఇంద్రియాల గురించి ఆలోచించే వాళ్ళకంటే కూడా గృహస్థుగా ఉండి కూడా కర్మయోగం ఆచరించేవాడు. కర్మయోగం అంటే నిజమైన ఏమి కర్మలు చేయాలి, ఏవి చేయకూడదని తెలుసుకుని అటువంటి కర్మలను ఆచరించేవాడు ఉత్తముడు. కానీ నిజమైన వైరాగ్యం ఎలా ఉంటుంది మనం ఇక్కడ చూడొచ్చు. యస్త్వింద్రియాణి మనసా నియమ్యారభతేర్జున కర్మేంద్రియ కర్మయోగం అసక్తస్స విశిష్యతే. ఓ అర్జున, మరొక పక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియములను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగంను ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులవుతారు. అంటే మనం ఒక మొదటి అడుగు మన మనసుతో గనక మన ఇంద్రియాలను అదుపు చేసి మన కర్మలను చేయగలిగితే దాన్ని నిజమైన కర్మయోగం అంటారనమాట. అదే ఆ కర్మయోగం అనేది అక్కడి నుంచే మొదలవుతుంది. ఉదాహరణకి ఇక్కడ చూడండి, ఈయన గొప్ప రాజులు, అంటే గొప్ప గొప్ప రాజులు ఈ యొక్క పూరి జగన్నాథులు అంటే అక్కడ జగన్నాథ ఆలయంలో ఆ జగన్నాథుడికి ఎప్పుడైతే అందరి దర్శనం కోసం రోడ్డు మీదకి తీసుకొస్తూ ఉంటారో ఆ రథయాత్ర అప్పుడు అక్కడ పూరిలో అక్కడ ఉండే వాళ్ళ యొక్క ఆ రాజవంశస్థులు ఇట్లా రోడ్డు మీదకి వచ్చి మొదటగా వాళ్ళే చీపురు పట్టుకుని ఆ రోడ్డునంతటిని కూడా ఊడుస్తారనమాట. అంటే వాళ్ళు గృహస్థుగా ఉన్నా కూడా వాళ్ళ యొక్క గౌరవం ఆ, చాలా పెద్దగా స్థానంలో పెద్ద పదవిలో ఉన్నా కూడా వాళ్ళు ఇలా రోడ్డు మీదకి వచ్చి భగవంతుని యొక్క కార్యాల్లో వాళ్ళు నిమగ్నం అవుతూ ఉంటారు. అటువంటి వాళ్ళు శ్రేష్టమైన వాళ్ళు. నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యకర్మణః శరీరయాత్రాపి చ తే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మను నీవు చేయవలసిందే. అంటే మనకేవైతే ఉన్నాయో మన కర్తవ్యాలు వాటిని చేయవలసిందే. ఎందుకంటే ఆ విధంగా చేయడము కర్మలు విడిచిపెట్టడం కంటే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి తన దేహాన్నైనా పోషించలేడు. మన దేహాన్ని పోషించుకోవడానికి మనం కంపల్సరీగా ఇందాక చెప్పుకున్నట్టు కళ్ళు రెప్పలు లేకపోతే కళ్ళు ఇవన్నీ చూడడము వినడము ఇవంతా కూడా ఒక రకంగా కర్మలే. కాబట్టి మన దేహాన్ని పోషించుకోవడానికైనా మనం కర్మ చేయాలి. అలాగే మనకి కొంత సంపాదన వాటి గురించి ఆలోచిస్తే అలా చూసినా కూడా దేహాన్ని పోషించడానికి కొంత కావాలి. కాబట్టి నీ కర్తవ్యాలను నువ్వు చేయవలసిందే. ఉదాహరణకి ఒక జడ్జి ఉన్నాడు అనుకోండి. ఒక నేరస్తుడికి శిక్ష తీర్పు ఇచ్చేటప్పుడు ఆ నేరస్తుడు గనక చేసిన తప్పును బట్టి ఆయన ఆయనకి ఉరిశిక్ష విధించవచ్చు. అంటే విధించాల్సి రావచ్చు. అయ్యో! నేను మరి నా వల్ల ఒక జీవి అంటే ఒక మనిషి ఇలా తను మరణం పొందబోతున్నాడు. మరి ఇది నాకు మంచిది గాదు గదా! నాకు పాపం కలుగుతుంది గదా! అనుకోవడం కరెక్ట్ కాదు గదా! ఎందుకంటే ఆయన ఒక ఉన్నతమైన స్థానంలో ఉన్నారు. ఆయన బాధ్యతాయుతంగా పని చేయాలి. కాబట్టి ఎవరైతే తప్పు చేసిన అతనున్నాడో అతనికి శిక్ష అనేది విధించాలి. అది మరణ శిక్ష అవ్వచ్చు, ఏ శిక్ష అయినా అవ్వచ్చు. ఈ వాళ్ళకేవైతే ఇవ్వబడిందో దాని ప్రకారం వాళ్ళు వాళ్ళ యొక్క కర్మల్ని నిర్వర్తించాలి.
యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకోయం కర్మ బంధన తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి, లేనిచో ఈ భౌతిక ఈ వాయిస్ బ్రేక్ అవుతుందా? లేదు ప్రభుజీ, క్లారిటీగా ఉంది ప్రభుజీ. ఓకే మాతాజీ, హరే కృష్ణ. ప్రభుజీ మీ వైపు కొంచెం ప్రాబ్లం ఉన్నట్టుంది, కొంచెం నెట్ సరి చేసుకోండి ప్రభుజీ. హరే కృష్ణ. లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారకం అవుతుంది. అందుకే ఓ కుంతి కుమారుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించుము. అంటే మనం చేసే ఈ కర్మైనా కూడా ఒక యజ్ఞమే. మనం అంటూ ఉంటాం యజ్ఞం అంటే ఏదో అవన్నీ నిర్మించేసి దాంట్లో యాగాలు ఇవి చేయడం, అది నిజమైన యజ్ఞం. అది అది ఒక రకమైన యజ్ఞం. కానీ మనం చేసే కర్మ కూడా, ప్రతి ఒక్క కర్మ కూడా ఒక యజ్ఞం లాంటిదే. కాబట్టి దాన్ని ఎవరికి సమర్పించమంటున్నారు? విష్ణువుకి. అది మంచిది కావచ్చు, చెడుది కావచ్చు. అలా విష్ణువుకు సమర్పించకుండా మనం చేస్తే దానికి కర్మ బంధనం అనేది ఉంటుంది. అంటే మనం ఏమనుకుంటూ ఉంటాం, ఒకళ్ళకి ఏ విధంగా చేస్తే తిరిగి మనకి అదే వస్తుంది. ఒకళ్ళకి మంచి చేశాము, మనకి మంచి వస్తుంది. ఒకళ్ళకి చెడు చేశాము, చెడు వస్తుంది. కాబట్టి చాలామంది ఏమనుకుంటాము, మంచి చేస్తే మనకి పుణ్యం వస్తుంది, చెడు చేస్తే అయ్యో మనకి మళ్ళీ అది రివర్స్ అవుతుంది ఏదో అని భయపడుతూ ఉంటాం. కానీ చెడే కాదు, మంచి చేసినా కూడా దానికి మనం అనుభవించాల్సింది. అంటే ఆ పుణ్యానికి కూడా మనం ఆ స్వర్గం, లోకము, లేకపోతే ముందు ముందు అధ్యాయాల్లో వస్తుంది, అది కూడా చూస్తాము. కాబట్టి కర్మ అనేది మనల్ని వదిలిపెట్టదు. అది చెడు అవ్వచ్చు, మంచి అవ్వచ్చు. అది తెలిసి చేసినా అవ్వచ్చు, తెలియక చేసినా అవ్వచ్చు. ఉదాహరణకి మనం ఒక బిచ్చగాడికి సహాయం చేస్తున్నాం, ఇది మంచి పని అనుకుంటాం, కానీ దానివల్ల మనం పుణ్యం వస్తుంది అనుకుంటాం. కానీ ఆ బిచ్చగాడు మనం చేసిన సహాయాన్ని వేరే వాటికి ఉపయోగించవచ్చు. లేకపోతే మనం చేసింది అది ఒక బిచ్చగాడికి పుణ్యం చేస్తే, అదే బిచ్చగాడికి దానం చేస్తే పుణ్యం రావచ్చు. మనం వేరే వాళ్ళకి ఏదైనా చెడు చేస్తే మనకి అది పాపం కూడా కావచ్చు. ఈ రెండు, మనం కొంత పుణ్యం చేశాము, కొంత పాపం చేశాము, ఆ రెండింటికి సరిపోయింది అని అనుకోవచ్చు. కానీ అలా కాదనమాట. మనం పాపం చేసినా అనుభవించాలి, పుణ్యం చేసినా కూడా దానికి సంబంధించిన ఆ సుఖాలను మనం అనుభవించాలి. కాబట్టి అలా కాకుండా మనకు అసలు కర్మ బంధనం అనేది, మనల్ని ఈ కర్మ అనేది బంధించకూడదు అంటే మనం భగవంతుని ప్రీత్యర్థమే మనం చేసే కర్మ అనేది ఉండాలి. ఉదాహరణకి మనం నిన్న కూడా చూసాం కదా, కర్మ అంటే వేదాలలో ఎలా అయితే చెప్పబడిందో, ఎవరెవరికి ఎటువంటి కర్మలు చెప్పబడ్డాయో అవి చేయడం కర్మ. అలా కాకుండా వికర్మ అంటే వేదాలకు ఉన్న వాటికి విరుద్ధంగా చేయడం, అంటే చెయ్యకూడని పనులు మనం చేస్తూ ఉంటాం కదా, అవి వికర్మలు. అలా కాకుండా అకర్మ అంటే భగవంతుని ప్రీత్యర్థం మనం ఏం చేసినా కూడా అది అకర్మ అవుతుంది. దానికి మనకి కర్మ బంధనం అనేది, అంటే ఆ కర్మకు సంబంధించిన బంధనం అనేది మనకి ఉండదు. అందుకే మనకి మనం వింటూ ఉంటాం, ఎవ్రీ యాక్షన్ దిస్ వరల్డ్ హ్యాస్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్. అంటే ప్రతి చర్యకి కూడా ప్రతిచర్య, మనం చేసే ఒక ప్రతి కర్మకి ప్రతిచర్య అనేది ఉంటుంది. కానీ భగవంతుని కోసం చేస్తే అది ఉండదు. అందుకే మనం నిన్న కూడా చూసాం, నిన్న కూడా నేను చెప్పాను, హనుమంతుడు లంకకు వెళ్ళాడు. ఆయన తోకకు నిప్పు అంటించడంతో అక్కడ అందరినీ, చాలా మందిని హింసించాడు, వాళ్ళ యొక్క గృహాలను కాల్చేశాడు, ఆ లంకా దహనం చేశాడు. కానీ దానివల్ల ఆయనకు పాపం కలిగిందా? కలగదు. కానీ దుర్యోధనుడు ఆ లంకా గృహాన్ని నిర్మించి పాండవులకి ఇచ్చాడు. అందులోనే వాళ్ళని హింసించాలి, అంటే వాళ్ళని అందులోనే దహనం చేయాలని చూశాడు. అందుకే అతన్ని ఆతతాయినహ అని మనం మొదటి అధ్యాయంలో చూసాము. కాబట్టి ఇలా డిఫరెన్సెస్ మనం చూస్తూ ఉండొచ్చు. అందుకే ఇక్కడ కూడా మనం చూస్తే వీళ్ళందరూ భగవంతుని యొక్క సేవలో ఉన్నారు. నారద మహర్షి, ఈయన ఎప్పుడు కూడా భగవంతుడి గురించే స్మరిస్తూ, భగవంతుడి నామాన్ని స్మరిస్తూ లోక కళ్యాణం కోసం లోకాలన్నీ తిరుగుతూ ఉంటారు. అందరికీ, అంటే భక్తులకి, లేకపోతే రాజులకి, లేకపోతే మంత్రులకి, వీళ్ళందరికీ కూడా ఆ యొక్క కాలంలోని అప్పటి నుంచి కూడా ఆయన వాళ్ళకి మంచి మంచి భగవత్ కార్యాలని, వాటి గురించిన విశ్లేషణని అందిస్తూ ఉంటారనమాట. కాబట్టి అలా మనం కూడా తెలుసుకోవాలి. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యధ్వం ఏషవోస్త్విష్ట కామధుక్. సృష్టి ఆరంభమున సర్వజీవులకు ప్రభువైన వాడు మానవులను, దేవతలను విష్ణుపరమైన యజ్ఞములతో సహా సృష్టించి ఈ జగత్తునకు పంపి, ఈ యజ్ఞములచే మీరు సంపన్నుల కండి, వీని ఆచరణము మీ సుఖజీవనమునకు
మరియు బంధ విముక్తికి కావలసిన సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించను. అంటే భగవంతుడు ఎప్పుడైతే ఈ సృష్టిని ప్రారంభించారో అప్పుడు మనుషుల్ని, దేవతల్ని పంపించారు. ఎందుకంటే మనం యజ్ఞాలు చేయాలి, విష్ణువు కోసం యజ్ఞాలు చేయాలి. అందుకోసం దానివల్ల మనం బంధ విముక్తిని పొంది మనం వాటి వల్ల ఈ వీటి నుంచి కూడా మనం విముక్తి పొందగలము. కాబట్టి ఇటువంటివి చేయమని చెప్తున్నారు. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంతః శ్రేయః పరమవాప్స్యథ. యజ్ఞములచే ప్రసన్నులై దేవతలు కూడా మీకు ప్రీతిని కలిగిస్తారు. ఆ విధంగా మానవులు, దేవతల మధ్య పరస్పర సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది. ఎప్పుడైతే మనం చేసే యజ్ఞాలు, మనం కొన్ని కొన్ని కార్యాల కోసం యజ్ఞాలు చేస్తూ ఉంటాం. వర్షాల కోసం అవ్వచ్చు, ఎండల కోసం అవ్వచ్చు, ధనం కోసం అవ్వచ్చు. వాటి కోసం యజ్ఞాలు చేసినప్పుడు మనకి అలాగే దేవతలకి పరస్పర మధ్య సహకారం ఉండడం వల్ల మనకి శ్రేయస్ అనేది, అంటే మనం కోరుకున్న వాటిని వాళ్ళు అందిస్తూ ఉంటారు. ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞభావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహ. యజ్ఞములు చేయడం వలన తృప్తి చెందిన దేవతలు జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే. మనము చేశాము, వాటికి మనకొన్న ఫలితాలు వచ్చాయి, మళ్ళీ వాటిని సమర్పించకుండా భగవంతుడికి, వీళ్ళకి సమర్పించకుండా, దేవతలకి సమర్పించకుండా వాళ్ళే అనుభవించే వాళ్ళు దొంగలు అవుతారు అని చెప్తున్నారు. యజ్ఞశిష్టాశ్న సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వఘం పాపా ఏ పచంత్యాత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భగవంత్ భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటున్నారు. అంటే ఇందా చెప్పుకున్నట్లుగా మనము భగవంతుడి కోసం చేయాలి. ఇప్పుడు మనం ఒక ఆహారం ఉంది, మనం వండుకొని తింటూ ఉంటే ఇందాక చెప్పినట్లుగా ఏంటంటే అది పాపం అవుతుంది. అలా కాకుండా మనం భగవంతుడికి సమర్పించి దానిని మనం తీసుకుంటే అది ప్రసాదం అవుతుంది. కాబట్టి అలా ఎవరు చేయట్లేదో వాళ్ళు పాపాన్ని మాత్రమే భుజిస్తున్నారు. కానీ భగవంతుని భక్తులు మాత్రం భగవంతుడికి యజ్ఞములు నివేదించిన ఆహారాన్ని భుజిస్తారు. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. దేహాలన్నీ ధాన్యముపై ఆధారపడి జీవిస్తాయి. ధాన్యము వల్ల వర్షం ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది. మనం దీనికి ఇలా చూడొచ్చు. ముందుగా ఏంటి, భగవంతుడి నుంచి ఇలా వేదాలనేవి వచ్చాయన్నమాట. భగవంతుని యొక్క ముక్తః వేదాలు బ్రహ్మదేవుడికి చెప్పబడ్డాయి. బ్రహ్మదేవుడి నుంచి వేదాలు, బ్రహ్మ నుంచి. అలాగే వేదాల్లో ఏముంటుంది, మనం ఎటువంటి కర్తవ్యాలు మనం చేయాలి అనేది. చేయడమే. ఇందాక మనం ఏం చూసాము, మనం ఏ కర్మ చేసినా కూడా అది యజ్ఞం అనమాట. కాబట్టి మనం చేసే కర్తవ్యాల ద్వారా అది యజ్ఞం అయ్యి దాని వల్ల వర్షాలు అనేవి వస్తాయి. ఆ వర్షాల వల్ల మనకి ధాన్యం అనేది పండుతుంది. ఆ ధాన్యం నుంచి మనం ఆహారం తయారు చేస్తాము. అంటే జీవులు మనం ఆహారం తయారు చేస్తాము. ఆ ఆహారాన్ని మళ్ళీ భగవంతుడికి సమర్పించి మనం తీసుకోవాలి. అంటే భగవంతుడి నుంచి వేదాలు వచ్చాయి. ఆ వేదాల్లో చెప్పబడింది మనం ఏ విధంగా మన వ్యాపక ధర్మాలను నిర్వర్తించాలి. దానిని యజ్ఞం, ఆ యజ్ఞం వల్ల వర్షాల వల్ల ధాన్యం నుంచి ఆహారం వస్తుంది. అది ఫస్ట్గా దాన్ని భోగం అంటారనమాట. ఆ భోగాన్ని కనుక మనం భగవంతుడికి సమర్పిస్తే అది నైవేద్యం అవుతుంది. ఆ నైవేద్యాన్ని మనం తీసుకుంటే ప్రసాదం అవుతుంది. ఇలా ఈ యజ్ఞ చక్రం అనే ఈ సైకిల్ అనేది పూర్తవుతుంది. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియ రామో మోఘం పార్థ సజీవతి. అర్జున, ఈ విధంగా వేదాలచే నిర్ణయించబడిన యజ్ఞచక్రమును జీవితంలో అనుసరించని వాడు నిక్కముగా పాపమయ జీవనమునే గడుపుతాడు.
కేవలము ఇంద్రియ ప్రీతికే జీవిస్తూ అట్టివాడు వ్యర్థముగా జన్మను గడుపుతాడు. ఇందాక చూసాం మనం, మన కర్మలు మనం చేయాలి. అలా చేయకుండా ఉన్నా, లేకపోతే వచ్చిన దాన్ని మన సుఖాల కోసం భగవంతుడికి సమర్పించకుండా ఏదైనా సరే మనం భోగించాలని చేస్తే అది ఇంద్రియ ప్రీతికి చేస్తే అది వ్యర్థంగా మనం జన్మని గడుపుతున్నట్లు అవుతుంది. యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః స యత్ప్రమాణం కురుతే లోకస్తదనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచమంతా అనుసరిస్తుంది. ఇక్కడ మనం చూస్తే గనక గొప్ప గొప్ప వ్యక్తులు ఎవరైతే ఉన్నారో వాళ్ళు ఏది చేస్తే సామాన్య జనులమైన మనం కూడా దాన్ని అనుసరిస్తూ ఉంటాము. కాబట్టి వాళ్ళు ఏం చేయాలి? ఉత్తమ కర్మలను చేసి మనకి చూపించాలన్నమాట. అప్పుడు మనం కూడా అటువంటి వైపే వెళ్తాము. అప్పుడు ప్రపంచం అంతా కూడా అటువంటి వారిని ఫాలో అవుతూ ఉంటుంది. కానీ మనం ఇక్కడ చూస్తే ఈయన ఏం చేస్తున్నారు? ఒక లీడరు ప్లీజ్ డోంట్ స్మోక్ అని చెప్తున్నారు చెప్పడానికి. కానీ ఆయన ఏం చేస్తున్నారు? స్మోకింగ్ చేస్తున్నారు. అంటే పొగ త్రాగకూడదని చెప్తూ, అంటే ఆయన పొగ తాగుతూ ఆయన వేరే వాళ్ళకి స్టూడెంట్స్ కంటే ఆహ్, ఒక రాజకీయ నాయకుడు వాళ్ళ యొక్క అనుయాయులకు చెప్పడము, ఒక గురువు వాళ్ళ యొక్క శిష్యులకు చెప్పడము, ఒక ఉపాధ్యాయుడు వాళ్ళ యొక్క విద్యార్థులకు చెప్పడము. ఇది వాళ్ళు ఏదైతే చెప్తూ ఉంటారో దాన్ని చేసినా చేయకపోయినా వాళ్ళు ఏదైతే చేస్తూ ఉన్నారో దానిని చూస్తారనమాట. కాబట్టి వీళ్ళేం చెప్తున్నారు ఫాలోవర్స్, వి విల్ డూ వాట్ యు డూ, నాట్ వాట్ యు సే. మీరేం చెప్తున్నారో మేము అది వినం, మీరేం చేస్తున్నారో మేము అది చేస్తాము. కాబట్టి మనం కూడా ఏంటి, ఎవరైతే ఒక ఉన్నతమైన వాళ్ళు ఉన్నారో వాళ్ళు సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరించాలి. అట్లా జాగ్రత్తగా వ్యవహరిస్తారు వాళ్ళు సహజమైన నాయకులు. ఎవరు వాళ్ళు? తల్లిదండ్రులు, ఉపాధ్యాయులు, దేశాధినేతలు మొదలైన వాళ్ళు. వాళ్ళు ఎలా అయితే ఆచరిస్తూ ఉంటారో వాళ్ళ కింద వాళ్ళు కూడా, అంటే వాళ్ళని అనుసరించే వాళ్ళు కూడా అలాగే ఆచరిస్తారు. కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు? మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదుల వారి వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోవాలి మనం అని ఇక్కడ మనం చూడొచ్చు. ఎందుకు? ఎప్పుడైతే ప్రభుపాదుల వారి యొక్క గురువు గారు భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారు, నేను మొదటి రోజు ఇంట్రడక్షన్ చెప్పేటప్పుడు ఇది మనం విన్నాము. ఆయన ఏం చెప్పారు ఫస్ట్ రోజు? నువ్వు బాగా ఇంగ్లీష్ మాట్లాడుతున్నావు. అలాగే నువ్వు ఒక యువకుడివి. కాబట్టి నువ్వు వెళ్ళి అమెరికా అవ్వాలని, అంటే ఫస్ట్ ఆయన కలిసినప్పుడు ఆయన కొంచెం యువకుడే అన్నమాట. కాబట్టి అక్కడ చెప్పారు ఆయనకి, నువ్వు ఈ పాశ్చాత్య దేశాలకు వెళ్ళి వాళ్ళని మార్చాలి. ఎందుకు? మన వాళ్ళు ఏం చేస్తున్నారంటే మన దేశంలో ఉన్న వాళ్ళు వాళ్ళేదైతే అనుసరిస్తున్నారో వాళ్ళని మన వాళ్ళు అనుసరిస్తున్నారు. అంటే వాళ్ళలాగా హెయిర్ స్టైల్ చేసుకోవడం, వాళ్ళలాగా డ్రెస్సెస్ వేసుకోవడం, వాళ్ళలాగా స్పెట్స్ పెట్టుకోవడం ఇటువంటివన్నమాట. కాబట్టి నువ్వు ఆ పాశ్చాత్య దేశాల్లో ప్రచారం మొదలుపెట్టు అని ప్రభుపాదుల వారికి చెప్పడం జరిగింది. మనం ఇప్పుడు కూడా చూస్తూ ఉంటాము. ఏదైతే అమెరికాలో వాళ్ళు చేస్తూ ఉంటారో, లేకపోతే వేరే వేరే కంట్రీస్‌లో చేస్తూ ఉంటారో, మనం వాటిని ఫాలో ఫాలో అవుతూ ఉంటామనమాట. అందుకే ప్రభుపాదుల వారు అక్కడికి వెళ్ళి వాళ్ళకి ఈ యొక్క మన కల్చర్‌ని అక్కడ, భారతీయ కల్చర్‌ని అక్కడ మొదలుపెట్టారు. వాళ్ళకి ధోతి, కుర్తా, లేకపోతే పైజామా ఇలా చీరలు కట్టుకోవడం, చాలా అంటే ఆఖరికి నుదిటిన బొట్టు పెట్టుకోవడం, ఇవన్నీ కూడా వాళ్ళకి నేర్పించారనమాట. వైదిక దుస్తులు ధరించడం, అలాగే వాళ్ళకి హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే అంటూ భగవంతుని యొక్క నామాన్ని ఎలా స్మరించాలి, ఎలా జపించాలి అనేది కూడా వాళ్ళకి నేర్పించడం జరిగింది. కాబట్టి ఇటువంటి వాళ్ళని మనం ఉదాహరణగా తీసుకొని మనం కూడా వాళ్ళని ఫాలో అవ్వడానికి ప్రయత్నం చేయాలి. అలాగే మనం చూస్తాము శ్రీకృష్ణ భగవానుడు ఆయన సాక్షాత్తుగా భగవంతుడే. కానీ ఆయన కూడా ఒక గురువుని ఎంచుకున్నారు. సాందీపని ముని అని. ఆయన దగ్గరికి వెళ్లి శిష్యరికం చేశారు. ఆయన దగ్గర విద్యాభ్యాసం చేశారు. ఎందుకు అంటే మనకి చెప్తున్నారు ఇటువంటివి మనం కూడా ఆచరించాలి అని. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవ చ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది గాని కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము
నిర్వర్తిస్తూనే ఉన్నాను. ఇక్కడ చూస్తే మనం ఆ యశోదాదేవికి పనులు చేసి పెడుతూ ఉండేవాళ్ళు. అంటే ఆవిడని విసిగించేవాళ్ళు. అలాగే ఆవిడకి పనులు చేసి పెడుతూ ఉండేవాళ్ళు. అలాగే సేవలు చేస్తూ ఉండేవాళ్ళు. ఇక్కడ మనం చూస్తే ఈ పిక్చర్‌లో ఆయన నందమహారాజుకి, నందుడికి కూడా ఇట్లా ఆయన యొక్క పాదరక్షకులను తీసుకెళ్ళి ఆయన ఇస్తూ ఉండేవాళ్ళంట. అలా అంటే తండ్రికి గౌరవం ఇవ్వడము, పెద్దవాళ్ళకి గౌరవం ఇవ్వడం, ఇటువంటి పనులన్నీ కూడా ఆయన చేసి మనకి చూపించారు. అలాగే ఇక్కడ చూస్తే ఒక భక్తుడికి సేవ చేస్తూ ఉన్నారు. కాబట్టి ఆయన చేసి మనకి చూపిస్తూ ఉన్నారు. ఆయనకి అవసరం లేకపోయినా కూడా. ప్రకృతేః క్రియమాణాని గుణైః కర్మాణి సర్వశః అహంకార విమూఢాత్మా కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. హరే కృష్ణ. అంటే ఈ యొక్క త్రిగుణాల చేత బంధించబడుతూ మనం కొన్ని కొన్ని కర్మలు చేస్తూ ఉంటాం ఈ భౌతిక ప్రకృతిలో ఉన్నదాని వల్ల. కానీ మనం ఏమనుకుంటూ ఉంటాం, ఇదంతా కూడా నేనే చేస్తున్నాను, ఇదంతా నా వల్లే జరిగింది, ఇదంతా నా క్రెడిట్ ఇట్లా అనమాట. ఇదంతా కూడా ఏమంటారంటే దురహంకారం. చాలా వరకు మనం దీంట్లోనే ఉండిపోతూ ఉంటాం. ఇదంతా నా వల్లే జరుగుతుందని భ్రమలో ఉండిపోతూ ఉంటాం. ఉదాహరణకి మనం చూస్తే రావణాసురుడు, ఆయనేంటి చాలా శక్తివంతుడు, నాకు 10 తలలున్నాయని చాలా విర్రవీగిపోతూ ఉండేవాడు. ఒకసారి శివుడి దర్శనం కోసం ఆయన ఆ కైలాసానికి వెళ్ళారంట. అక్కడ శివుడిని కలవాలని అనుకున్నారు. కానీ శివుడేమో అక్కడ తపస్సులో ఉన్నారు. కాబట్టి ఇప్పుడు కలవడం కుదరదని అక్కడ నంది చెప్పారనమాట రావణాసురుడికి. అయితే ఆయనన్నారు, "అసలు నేను చాలా బలవంతుడిని గదా! ఈ కైలాస పర్వతాన్నే తీసుకెళ్ళిపోయి నా లంకలో పెట్టేసుకుంటే, నేనెప్పుడు గావాలంటే అప్పుడు శివుడిని దర్శించుకోవచ్చు, శివుడితో మాట్లాడుతుండొచ్చు" అని ఆయన ఆ దురహంకారంతోటి ఆ యొక్క కైలాస పర్వతాన్నే చేత్తో పైకి లేపాలని ప్రయత్నం జేశారు. కానీ ఆయన యొక్క దురహంకారం సంగతి శివుడికి తెలుసు గాబట్టి, ఆయన గమనించి ఏం జేశారు, ఆయన ఒక బొటనవేలుతో, ఖాళీ బొటనవేలుతో కొంచెం అలా నొక్కారనమాట. అంతే. ఇంకా రావణాసురుడు చాలా రోదన చేశారంట. అందుకే ఆయన్ని రావణ అంటారు. అంటే చాలా ఘోరంగా, చాలా భీకరంగా రోదన చేశారు గాబట్టే రావణ అని అంటారంట. కాబట్టి ఇలా దురహంకారం అనేది ఉండకూడదు. నేనే చేస్తున్నాను, కాబట్టి ప్రతి ఒక్కటి నా వల్లే జరుగుతుంది అనేదంతా కూడా ఏంటంటే త్రిగుణాలకు లోబడి చేస్తున్నాం. అంతేగాని దానికి నా గొప్పతనమే అనుకోవడం మిథ్యాహంకారము. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్ స్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడం ఉత్తమం. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనం మంచిది. ఎందుకంటే ఇతరుల మార్గం అనుసరించడం ప్రమాదకరమైనది. ఇది మనం చూస్తాము. ఏదో చాలా కష్టాలు పడితేనో, లేకపోతే ఎవరో ఒక్కళ్ళు ఈ యొక్క వారి యొక్క స్వధర్మాన్ని వదిలిపెట్టి వే వేరే పరధర్మాన్ని తీసుకుంటే ఫలితం సాధించిన వాళ్ళని మనం చూస్తాం గానీ, మిగతా వాళ్ళందరూ కూడా అది చాలా కష్టంతో కూడుకున్న పని. కాబట్టి అది మంచిది కూడా కాదని చెప్తున్నారు. అట్లా చెప్పిన తర్వాత భగవంతుడు చెప్పిన దానికి అర్జునుడు ఇక్కడ అడుగుతున్నారు. "అథకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః." అర్జునుడు పలికాను, "ఓ వృష్ణి వంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు?" అంటే అప్పుడప్పుడు మనం కూడా చూస్తూ ఉంటాం గదా! మనకిష్టం లేకపోయినా కొన్ని పాపాలు చేస్తూ ఉంటాము. దానికి కారణం ఏంటి? ఎందుకు అలా చేస్తున్నాడు? అనేది అర్జునుడి యొక్క ప్రశ్న. అందుకే మనం కొన్ని కొన్ని స్టోరీస్ అంటే 'మృగారి' అనే ఆయన ఆహ్, ఫస్ట్ ఏంటంటే ఒక అడవిలో తిరుగుతూ వేటగాడనమాట ఆయన. ఏదైతే జంతువులని, చిన్న చిన్న పక్షుల్ని అన్నిటిని కూడా వేటాడి చ హింసించి అంటే చంపుతూ ఉండేవాడు. అవి పూర్తిగా చనిపోయేవి కాదు. సగం సగం చంపేసి అట్లా వదిలేస్తూ అంటే అవి కొంత హింసను భరించిన తర్వాత, అంటే వాటి బాగా ఇబ్బందిని అనుభవించిన తర్వాత ఎప్పుడో వాటిని తీసుకెళ్ళేవాడనమాట. కానీ
ఒకరోజు నారదులు వారు అదే మార్గంలో వెళ్తూ చూస్తారు. అరే! ఎవరు ఇలా చేస్తున్నారు? ఎందుకు ఇలా సగం సగం చంపుతున్నారు అని, ఎవరా ఇదంతా చేస్తున్నది అని ఆ మృగారిని చూసి అడుగుతారు. ఎవరిదంతా చేస్తుంది అని. అప్పుడాయన చెప్తారు, ఇది నేనే చేస్తున్నాను అని. ఎందుకు అంటే, ఇది నా వృత్తి. అలాగే అవి ఎలా హింసిస్తూ అంటే వాళ్ళు అవి అలా బాధపడుతూ ఉంటే నాకు ఆనందంగా ఉంది. ఇట్లా చెప్తారనమాట. అప్పుడు చెప్తారు, చంపితే వాటిని పూర్తిగా చంపేసేయి. లేకపోతే అసలు చంపొద్దు. అంతేగాని వాటిని అట్లా హింసించొద్దు. అది నీకు పాపం జరుగుతుంది. అలాగే నువ్వు ఇది నీ వృత్తి అంటున్నావు. ఎవరి కోసమంటే, నా భార్య పిల్లల కోసం. మరి వాళ్ళు నీకొచ్చే పాపంలో పాలు పంచుకుంటారా? మరి దాంట్లో ఒక భాగం తీసుకుంటారా అంటే, సరే అని ఆయన వాళ్ళని వెళ్లి అడుగుతాడు. వాళ్ళు తీసుకోము. నీ పాపం నీదే, మా పాపం మాదే అని చెప్తారు వాళ్ళు. అప్పుడు అదే విషయం నారదుడికి చెప్తారు. మరి ఇట్లా అయితే మరి నీకు ఇదంతా కరెక్ట్ కాదు కదా అని చెప్తే, అప్పటినుంచి ఆయన చెప్తారనమాట. నేను మరి ఇదంతా మానేస్తే మరి నాకు ఎట్లా ఫుడ్డు ఇదంతా నాకు ఎట్లా? పర్లేదు. నువ్వు ఈ మార్గాన్ని నువ్వు మానేసేయి. నీకు మంచి జరుగుతుంది అని చెప్పడం ఆయన చేస్తారు. సరే అని ఇదంతా వదిలేసి ఆయన ఒక ఆశ్రమంలాగా పెట్టుకొని అక్కడ ఉంటే, ఆయన్ని చూడడానికి ఆ గ్రామంలో ఉండే వాళ్ళందరూ వస్తూ ఉంటారు. అరే! మొన్నటి వరకు చాలా జంతువుల్ని హింసించే పెద్ద వేటగాడు ఇలా మారిపోయాడు. కాబట్టి ఒకసారి చూసొద్దాము అని అలా వెళ్తూ ఉండేవాళ్ళేంటంటే మనం భగవంతుడి దగ్గరికి అంటే గుడికి వెళ్ళినా, లేకపోతే పిల్లలున్న వాళ్ళ ఇంటికి వెళ్ళినా, లేకపోతే ఇట్లా వెళ్ళినా ఏం చేస్తూ ఉంటారు? పండ్లో, ఈ యొక్క ఫలాలో ఏవో తీసుకెళ్తూ ఉంటారు గదా! అట్లా అన్నీ ఆయన చూడడానికి వచ్చే వాళ్ళందరూ అలా తీసుకొచ్చేవాళ్ళనమాట. కాబట్టి ఆయనకి కావాల్సినంత కంటే కూడా ఎక్కువే వచ్చేది. కాబట్టి ఆయన ఏం చేసేవాళ్ళంటే ఆయనకి కావాల్సింది తీసుకొని మళ్ళీ అదంతా కూడా అవసరమైన వాళ్ళకి పంచేసేవాళ్ళంట. అలా మళ్ళీ నారదుడు ఒకసారి ఆయన చూడడానికి వచ్చినప్పుడు అక్కడ నారదుడు కూర్చోబోతుంటే, ఆయన ఒక తుండుగుడ్డతోటి మొత్తం ఇట్లా తుడుస్తూ ఉంటాడనమాట. ఎందుకలా చేశావంటే తుడుస్తూ ఉండడం కాదు. మెల్లగా అట్లా నెడుతూ ఉంటాడు. ఎందుకలా చేశావని నారదుడు అడుగుతారు. అప్పుడాయన చెప్తాడు, "మీరు కూర్చునే చోట చీమలున్నాయి. మీరు కూర్చుంటే అవి చనిపోతాయి. కాబట్టి నేను ఆ చీమలు చనిపోకుండా వాటిని పక్కకి తోలుతున్నాను అవి వెళ్ళమని" అని. అంటే ఎలా ఉండేవాడు? అలా ఒక నారదుడి యొక్క అంటే ఒక భక్తుడి యొక్క సాంగత్యంలోకి వెళ్ళి అలా గొప్పవాడిగా మారాడనమాట. కాబట్టి మనకి ఒక్కొక్కసారి ఇష్టం లేకపోయినా కొన్ని కొన్ని పనులు చేస్తూ ఉంటాం. అదేమంటే ఇట్లా అంటే మనకు ఉన్న కారణాలు మనం చెప్తూ ఉంటాం. అలా అసలు ఇదంతా ఎందుకు జరుగుతుంది అని భగవంతుణ్ణి అడిగినప్పుడు ఇక్కడ చెప్తున్నారు. శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజో గుణ సముద్భవ మహాశనో మహాపాప్మ విధ్యేనమిహ వైరిణం. అర్జున, అది కేవలము కామమే. అది రజోగుణం వల్ల కలిగి తరువాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచమును కబళించే పాపమయ శత్రువు. నిన్న కూడా మనం చూసాం. ధ్యాయతో విషయాన్ పుంసః. ప్రతి ఒక్కసారి ఒక కోరిక అనేది పుడుతుంది. దాన్ని మనం ఇంకా ఇంకా ఆలోచిస్తూ ఉంటే అది కోపంగా, క్రోధంగా మారిపోతుంది. అదే మన ఈ ప్రపంచాన్ని కబళించే ఒక గొప్ప పాపమయమైన శత్రువు. అంటే కోరిక. కోరికలనేవి పెరిగిపోతూ ఉంటే అది ఎందుకొస్తాయి? రజోగుణం. సత్వగుణమేమో కొంత సాత్వికంగా ఉండేలా చేస్తుంది. అదే రజోగుణం కోరికలు ఎక్కువగా ఉండి మనం ఇంకా ఇంకా కావాలి. ఒక కోరిక తీరితే ఇంకో కోరిక అలా కోరికలు పుడుతూనే ఉంటాయన్నమాట. అది రజోగుణం వల్ల కలుగుతూ ఉంటుంది. కాబట్టి ఈ ప్రపంచాన్ని కబళించే ఒక శత్రువు ఏది అంటే రజోగుణం అని ఇక్కడ చెప్తున్నారు. ధూమేనావ్రియతే వన్హిః యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పివేసినట్లుగా జీవుడు ఈ కామం అంటే కోరిక యొక్క వివిధ దశలచే ఆవరింపబడతాడు. అంటే పొగ చేత అగ్ని. ఇది ఒక రకంగా చెప్పాలంటే ఈ ఫోటోలో మనం చూస్తే ఒక మనిషి లైఫ్ లాగా. అంటే మనం మధ్యలోకంలో ఉన్నామనమాట. అంటే అధమలోకంలోనేమో ఇంకా అధమలోకాలున్నాయి, ఉన్నత లోకాలున్నాయి. మనం మధ్యలోకంలో ఉన్నాము. ఏంటి ఇక్కడ మనం ఆత్మస్వరూపం, నేను శరీరాన్ని కాదు అని ఒక బుద్ధి అనేది ఉంటుంది. అలాగే పొగ దాదాపుగా ఆ అగ్ని అనేది అగ్నిని కప్పివేసి ఉంటుంది పొగ. కొంచెం గనక మనం అగ్నిని రగిలిస్తే అంటే ఆల్రెడీ మనలో జ్ఞానం ఉంటుంది. దానిని గనక మనం రగిలిస్తే ఆ పొగ అనేది వెళ్ళిపోతుంది. జ్ఞానం ద్వారా మనం ఉన్నతంగా జీవించవచ్చు. కానీ రెండవ వైపు ఇక్కడ మనం ఈ ఈ పిక్చర్‌లో చూస్తే అద్దం మీద దుమ్ము. ఇది ఎలా పోతుంది? ఒక రకంగా చెప్పాలంటే ఒక జంతువుల్లాగా అన్నమాట. అంటే
ఆ జంతువులకి ఆత్మ సాక్షాత్కారం తెలుసుకోవడం చాలా కష్టంతో కూడుకున్నది. దాన్ని ఎలా మనం అద్దం మీద దుమ్ముని చాలా రోజుల నుంచి పట్టుకుపోయి ఉంటే మనం ఎంత తుడిచినా కూడా ఇంకా దానికి ఉంటూనే ఉంటుంది. చాలా శుభ్రం చేయడం చాలా టైం పడుతుందన్నమాట. కానీ ఈ యొక్క మూడవది మావి చేత శిశువు ఎలా అయితే అంటే ఆ చెట్లు, చెట్లు ఏంటి? వాటికి బయట ప్రపంచం అంటే ఒక జీవుడికి అంటే పిండానికి బయట ప్రపంచం గురించి ఏమాత్రం తెలియదు. అలాగే చెట్టు చాలా చైతన్యం అనేది తక్కువగా ఉంటుంది. కదలలేదు. ఉన్న చోటే ఉండాలి. జంతువులన్నా కొంచెం అటు ఇటు వెళ్తాయి. ఆ చెట్టు అక్కడే ఉండాలి. కాబట్టి వాటికి ఇంకా కష్టం అన్నమాట. కాబట్టి ఇట్లా ఈ 3 విధాలుగా మనం చూడొచ్చు. ఇలా తక్కువ పాపాలు చేసిన వాళ్ళకి మళ్ళీ మానవ జన్మ లభించొచ్చు. ఎక్కువ పాపాలు చేసిన వాళ్ళకి జంతు జన్మ. ఇంకా ఎక్కువ పాపాలు చేసిన వాళ్ళకి అంటే చేయకూడని పనులు ఇటువంటివి చేసిన వాళ్ళకి చెట్ల జన్మలాగా వస్తుందనేది మనం చూడొచ్చు. కాబట్టి మనకి ఈ మానవ జన్మ అనేది ఈ 84,00,000 జీవరాశులు ఉన్నాయన్నమాట. వీటిల్లోనే మనం తిరుగుతూ ఉంటాం. కాబట్టి ఎన్నిసార్లు మనం ఇప్పటికి పైకి కిందకి పైకి కిందకి తిరిగి ఉన్నామో కొన్ని కోట్ల తర్వాత మనకి మనిషి జన్మ అనేది వచ్చింది కాబట్టి దీన్ని మనం దుర్వినియోగం చేసుకోకూడదు. మనం బుద్ధిని ఉపయోగించి ఏది చేయాలి, ఏది చేయకూడదు అనేది తెలుసుకోవాలి. మనం ఎంతసేపు కూడా ఏం చేస్తూ ఉంటాము అంటే, మనం తినడము, లేకపోతే నిద్రించడము, రక్షణ, మైథునము అనే ఈ 4 పనుల గురించే ఎక్కువగా ఆలోచిస్తూ ఉంటాము. అంటే డబ్బు సంపాదించాలి, ఇంకా సంపాదించాలి. అంటే డబ్బు సంపాదించడం మనకు అవసరమే. కానీ ఇంకా సంపాదించుకోవాలంటే దానివల్ల మనకి ఇంకా చెడు జరుగుతుంది తప్ప మంచి అనేది కాదు. ఎందుకు అంటే పేదవాళ్ళు ఉన్నారు, ధనికులు ఉన్నారు. ఇప్పుడు అందరూ ఆహారం తీసుకుంటారు. కాకపోతే పేదవాళ్ళు కొంత నాణ్యం తక్కువైన ఆహారం తీసుకోవచ్చు. ధనికులేమో కొంత ఎక్కువ ఆహ్, కాస్ట్ ఉన్న ఆహారం తీసుకోవచ్చు. అలాగే పేదవాళ్ళు కింద పడుకోవచ్చు. కొంత డబ్బున్న వాళ్ళు ఖరీదైన మంచాల మీద పడుకోవచ్చు. కానీ నిద్ర అయితే అందరూ తీసుకుంటారు. అలాగే జంతువులు కూడా ఎక్కడంటే అక్కడ నిద్రపోతూ ఉంటాయి. అలాగే పిల్లల్ని పుట్టించడం మనుషులు చేస్తారు. జంతువులు కూడా ఇంకా ఎక్కువగా కూడా పుట్టించగలవు. అలాగే రక్షణ అనేది కొంతమందికేమో ఇప్పుడు బాగా పేదవాళ్ళకేమో ఒక ఇల్లు ఉండొచ్చు. లేకపోతే అది కూడా ఉండకపోవచ్చు. కానీ ధనికులకి 2, 3 ఇళ్ళనేవి ఉండొచ్చు. కానీ కనీసం వసతి అయితే జంతువులకు కూడా ఉంటూనే ఉంటుంది. ఎక్కడో చోట అంటే వాటికి సంబంధించిన గూళ్ళవి తయారు చేసుకుంటూ ఉంటాయి. ఇలా ప్రతి ఒక్కళ్ళు కూడా వాళ్ళకి సంబంధించిన అవసరాలని వాళ్ళు చేస్తూనే ఉంటారు. ఒక రకంగా చెప్పాలంటే మనం చూస్తూ ఉంటాం గదా! కుక్క ఎక్కడైతే మూత్రం పోస్తుందో ఇది నా ప్లేస్ అని చెప్తూ ఉంటుందంట. అట్లాగే ఇదంతా కూడా కామము. కామంతో అంటే ఆ యొక్క కోరికలతోనే ఇది నాది అనేది మనం అంటూ ఉంటాం. ఇంద్రియాణి మనోబుద్ధిః అస్యాధిష్టాన ఉచ్యతే. ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహధారులకు మోహం కలుగజేస్తున్నది. అంటే మనం ఇక్కడ నిన్న కూడా చూసాము. ఈ పిక్చర్‌లో మీరు చూస్తే గనక 5 గుర్రాలు. ఈ రథానికి కట్టివేయబడిన 5 గుర్రాలు మన 5 పంచేంద్రియాలు. ఇవన్నమాట. కన్ను, ముక్కు, చెవి, నాలుక, చర్మం. ఈ యొక్క గుర్రాల్లాగా అన్నమాట. మనం చూస్తే ఆ గుర్రాలకి ఉన్న ఈ తాడు ఏదైతే ఉందో పగ్గాలంటాం గదా! ఆ పగ్గాలే మన మనస్సు. ఒక్కొక్క గుర్రాన్ని మనం వదిలేసామంటే అవి ఇష్టం వచ్చినట్టు వాటి వైపుకి ఇష్టం వచ్చినట్టు వెళ్ళిపోతూ ఉంటాయి. కాబట్టి వాటిని మనం అంటే మన ఇంద్రియాలను మనం ఇష్టం వచ్చినట్లుగా వదిలేయకూడదు. అంటే మన కళ్ళు ఏవేవో చూడాలనుకుంటూ ఉంటాయి. అలాగే మన ముక్కు ఏదేదో వాసన చూడాలనుకుంటూ ఉంటుంది. మన చెవులు ఏవేవో వినాలనుకుంటూ ఉంటాయి. అంటే ఎగ్జాంపుల్‌కి చూస్తే ఇప్పుడు మీరు భగవద్గీత ఇక్కడ వింటూ ఉన్నారు. ఇదే టైంలో వేరే వాళ్ళు ఇంకా ఏవేవో వింటూ ఉంటారు. ఏవేవో చూస్తూ ఉంటారు. టీవీలు చూస్తూ ఉండొచ్చు. రోజుకొక గంట మీరేమో భగవద్గీత వింటూ ఉన్నారు. భగవద్గీత ఇక్కడ చెప్పేవి చూస్తూ ఇక్కడ స్క్రీన్ మీద చూస్తూ ఉన్నారు. కానీ వాళ్ళు వేరేవో వ్యాపకాలను చేస్తూ ఉండొచ్చు. ఇలా అన్నమాట. కాబట్టి ఆ గుర్రాలు నడిపే వ్యక్తి ఎవరు అంటే ఇంటెలిజెన్స్ అంటే బుద్ధి. మన కళ్ళు ఏదైనా చేయాలనుకుంటుంది. మన చెవులు ఏమైనా వినాలనుకుంటున్నాయి. అప్పుడు మనం మన బుద్ధిని ఉపయోగించి కంట్రోల్ చేసుకోవాలి. ఇది మంచిది కాదు. అది చెయ్యకూడదు అని. ఎందుకు అంటే మనసు అనేది గట్టిగా పట్టుకోకపోతే బుద్ధి మనసుని అవి గుర్రాలను వదిలేస్తుంది. అప్పుడు మన ఇంద్రియాలు వాటి ఇష్టం వచ్చినట్లుగా ప్రవర్తిస్తూ ఉంటాయి.
అలా నియంత్రించగలిగితే ఏమవుతుంది? ఆ రథంలో కూర్చున్న వ్యక్తి సోల్ అంటే ఆత్మ ఎవరైతే ఉన్నాడో నిజమైన గమ్యానికి ఎక్కడికి చేరుకోవాలో అక్కడికి చేరుకుంటాం. అంటే మనం ఎక్కడికంటే అక్కడికి చేరుకుంటాం. కానీ అలా కాకుండా వదిలేస్తే, ఆ బుద్ధి గనక మైండ్‌ని వదిలేస్తే అవి ఎటేటో చేరి మనం సరైన గమ్యానికి చేరుకోలేము. మన బుద్ధి అనేది ఉపయోగించుకోగలిగితే అది సాధ్యమవుతుంది. మనం మన గమ్యస్థానానికి చేరుకోవచ్చు. కానీ మన బుద్ధి మనం ఉపయోగించుకోలేకపోతే మన మనసు నియంత్రణలో ఉండదు. కాబట్టి ఆ మనసు అన్ని ఇంద్రియాలకు లొంగిపోయి, ఆ ఇంద్రియాలు ఏదైతే కావాలనుకుంటున్నాయో వాటికి ఇష్టం వచ్చినట్లుగా వాటిని ప్రేరేపిస్తుంది. అటు వెళ్ళి అవి వాటి ఇష్టం వచ్చినట్లు అవి ప్రవర్తిస్తాయి. దానివల్ల మనం అధోగతి చెందుతాము. కాబట్టి మనం జాగ్రత్తగా ఉండాలి. మనకి అన్నిటికంటే పెద్ద శత్రువు ఏది? మనసనమాట. మనస్సు ఈ ఇంద్రియాలను గట్టిగా పట్టుకోగలిగితే, బుద్ధి చెప్పిన మాట వింటే అప్పుడు మనం మన గమ్యాన్ని చేరుకోవచ్చు. ఇదే ఈ ఫోటో అనమాట. ఈ రథం అనేది మన దేహము. మనం సోల్, జీవాత్మ ఆ రథంలో కూర్చొని ఉన్నాము. మనం వెళ్ళవలసిన గమ్యము. అలాగే బుద్ధి అదంతా వీటిని కంట్రోల్ చేయగలిగితే కరెక్ట్‌గా వెళ్తాము. తస్మాత్త్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాననాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట నీ ఇంద్రియాలను చెప్పు చేతల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామమనే పాపిని పారద్రోలు. ఇప్పుడు ఆయనకు కూడా ఏంటంటే ఒక రకంగా చెప్పాలంటే అయ్యో వీళ్ళందరినీ నేను చంపాలా అని ఆయన వీళ్ళందరూ బతికి ఉండాలని ఒక కోరిక కోరుకుంటున్నాడు. కాబట్టి అది కూడా ఒక రకంగా చెప్పాలంటే నాశనం చేస్తుంది. కాబట్టి నీ ఇంద్రియాలని అంటే నీ కళ్ళు వాళ్ళని చూసి నువ్వు భయపడిపోతున్నావు. నీ అవయవాలన్నీ కంపించిపోతున్నాయి అంటున్నావు. కాబట్టి వాటన్నిటిని కూడా నీ చెప్పు చేతుల్లో ఉంచుకో. కాబట్టి నువ్వు ఆ పాపాన్ని పారద్రోలు అని చెప్తున్నారు. కాబట్టి ఇంద్రియ భోగ వస్తువులు ఏవైతే ఉన్నాయో అవి ఇంద్రియాలని వశపరచుకోవాలని చూస్తూ ఉంటాయి. ఇంద్రియాలు ఎప్పుడైతే వీటిని చూస్తాయో వాటి యొక్క కోరికను తీర్చాలని అనుకుంటూ ఉంటాయి. కానీ మనసు గనక ఈ ఇంద్రియాలని కంట్రోల్ చేయగలిగితే ఓకే. లేకపోతే మళ్ళీ బుద్ధి అనేది మనసుని కంట్రోల్ చేయాలి. అప్పుడు ఆ బుద్ధి అనేది ఆ ఆత్మ అంటే ఇంకా ఉన్నతమైన స్థానానికి చేరుకోవచ్చు. అంటే ఇంద్రియ భోగ వస్తువుల కంటే ఇంద్రియాలు గొప్పవి. ఇంద్రియాల కంటే మనసు గొప్పది. మనసు కంటే బుద్ధి గొప్పది. బుద్ధి కంటే ఆత్మ గొప్పది. కర్మేంద్రియములు స్థూల శరీరం కన్నా ఉన్నతమైనవి. మనస్సు ఇంద్రియం కన్నా ఉన్నతమైనది. మనసు కన్నా ఉన్నతమైనది బుద్ధి. మరియు బుద్ధి కన్నా ఉన్నతమైనది ఆత్మ. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపుము. నువ్వు మహాబాహులు గలవాడివి కాబట్టి బుద్ధి కంటే ఆత్మ గొప్పదని గమనించాలి. ఆ బుద్ధితో మనస్సుని కంట్రోల్ చేయాలి. ఆ కామరూపంలో ఉన్న బలీయమైన శత్రువుని నువ్వు సంహరించు అని చెప్తున్నారు. అంటే ఇంద్రియాలని వశపరుచుకోవాలి. ఈయన ఈయన పేరు ఏంటంటే ఇలా శ్రీల హరిదాస్ ఠాకూర్ అనమాట. ఈయన ఒక మహమ్మదీయ మతంలో అంటే మహమ్మదీయ వంశంలో పుట్టిన వ్యక్తి. ఈయన ఏంటంటే ఆ రోజుల్లో ఒక మన అంటే భగవంతుని కృష్ణ చైతన్యం గురించి తెలుసుకుని ఈ కృష్ణ చైతన్యంలోకి వస్తారనమాట. అప్పుడు వాళ్ళ యొక్క వంశస్థులు ఎవరున్నారో వాళ్ళు ఆయన పట్ల ఈర్ష్య ద్వేషాలు కలిగి ఆయన దగ్గరికి ఒక వేశ్యని పంపిస్తారనమాట. ఆయన్ని నువ్వు చెడగొట్టాలి. ఆయన ఆహ్, ఒక అంటే ఒక గొప్ప భక్తుడైపోయాడు కాబట్టి ఆయన్ని చెడగొట్టేసి నువ్వు మళ్ళీ మామూలు జీవితంలోకి తీసుకురావాలి అని. సరే అని ఆ వేశ్య వెళ్తారు అక్కడికి ఆయన దగ్గరికి. ఆయన జపం చేస్తూ ఉంటారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆయన జపిస్తూ ఉంటారు. అయితే ఆవిడ వెళ్ళి ఆయన్ని నాకు కొన్ని కోరికలున్నాయి నువ్వు తీర్చాలి అని చెప్తుంది. ఆయన చెప్తారు, సరే అమ్మా కొంచెం వెయిట్ చెయ్యి. నాకు ఇంకా కొంత జపం ఉంది. అది అయిన తర్వాత నువ్వు చెప్పేదాన్ని నేను ఆలోచిస్తానంటారు. సరే అంటారు. ఆయన రోజుకి కొన్ని లక్షల సార్లు భగవంతుని యొక్క నామాన్ని జపిస్తూ ఉండేవాడు. సరే అని ఆవిడ వెయిట్ చేస్తూ ఉంటారు. సాయంత్రం అయిపోతుంది. నైట్ అయిపోతుంది. ఆయన జపం మాత్రం అవ్వదు. ఎప్పుడో అర్ధరాత్రి ఎప్పుడో అయిపోతుంది.
అయిపోయిన వాళ్ళు కొంతసేపటికి ఆయన కాలకృత్యాలు అవి తీర్చుకుని మళ్ళీ వెంటనే మళ్ళీ జపంలో కూర్చుంటారు. ఆయన చెప్తారనమాట, నిన్న కుదరలేదు, ఈరోజు నువ్వు చెప్పిన దాని గురించి ఆలోచిద్దాము అని. మళ్ళీ తర్వాత రోజు కూడా అంతే. ఇంకా అవ్వలేదా అంటే, ఇంకా నా యొక్క కర్తవ్యం అంటే నేను చేయాల్సిన జపం అనేది ఇంకా అవ్వలేదు, అయిన తర్వాత చూద్దామంటారు. అట్లా 2, 3 రోజులు అయిపోయినా కానీ ఆయన భగవంతు యొక్క నామాన్ని స్మరిస్తూనే ఉన్నారు, చెప్తూనే ఉన్నారు. ఇంకా నేను చేయవలసిన నా జపం అనేది ఇంకా కంప్లీట్ అవ్వలేదు. అయిన కాసేపటికే మళ్ళీ తర్వాత రోజు స్టార్ట్ చేసేస్తూ ఉన్నారు. ఇంకా ఆవిడ కూడా విసుగొచ్చి ఏం చేస్తారంటే, అలాగే స్వామి మరి మీరు చేస్తున్న నాకు కూడా చెప్పండి, నేను కూడా చేస్తానంటే ఆవిడ కూడా మంత్రోపదేశం చేస్తారు. అంతే, ఆవిడ కూడా ఒక జపమాల తీసుకుని ఆవిడ కూడా జపం చేస్తారనమాట. అప్పటితో ఆయన ఆవిడ కూడా ఒక గొప్ప భక్తురాలు అవుతారనమాట. అంటే ఒక భక్తుడి సాంగత్యంలో ఉంటే అలా భక్తురాలు అయిపోయింది ఆవిడ. కాబట్టి మనం మనం ఆ ఇంద్రియాలని ఎప్పుడైతే లోబరుచుకునే ఒక వస్తువు ఉంటాయో మనం వాటికి తల వంచకూడదు. కాబట్టి వీటిని మనం ఎటువంటి వాటిల్లో నిలపవచ్చు మన మనస్సుని, బుద్ధిని? ఇంద్రియాలనేమో నియమిత పద్ధతుల ద్వారా, అంటే వ్యాయామం చేస్తూ ఉండొచ్చు, యోగాలు ఇటువంటివి చేస్తూ ఉండొచ్చు. ఉదయాన్నే లేవడము, టైంకి ఆహారం తీసుకోవడం. మనకి 6వ అధ్యాయంలో చెప్తారు. అన్నీ కూడా సక్రమమైన పద్ధతుల్ని ఆచరిస్తూ ఉండడము వల్ల మన ఇంద్రియాలు మన వశంలో ఉంటాయి. మనస్సు మనస్సునేమో ఇందాక చెప్పుకున్నట్లుగా మంత్రాలను జపించడము. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, రామ రామ హరే హరే అంటూ భగవంతుని యొక్క నామాలను జపించడం. బుద్ధి బుద్ధికి ఏమి ఇవ్వాలి? ఆధ్యాత్మికమైన జ్ఞానం ఇవ్వాలి. భగవద్గీత, భాగవతము, రామాయణము, ఇలా మనకి చాలా గ్రంథాలు ఉన్నాయి. అటువంటి వాటిని మనం తెలుసుకోవడము, చదవడము, చెప్పించడము, చెప్తూ ఉండడం ఇతరులకి. వీటి వల్ల మన ఆధ్యాత్మిక జ్ఞానం అనేది వృద్ధి చెందుతూ ఉంటుంది. దానివల్ల బుద్ధి బాగుపడుతుంది. కాబట్టి మనం ఏం తెలుసుకున్నాము? కామం యొక్క నివాస స్థానాలు ఇంద్రియాలు, మనసు, బుద్ధి. మనం ఆ కామాన్ని ఎలా నియంత్రించాలి? ఆత్మజ్ఞానంతోటి, ఆధ్యాత్మిక బుద్ధితోటి, ఆధ్యాత్మిక బలంతోటి. ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సుని హరినామ జపము చేయడంలో మరియు భగవద్గీత చదవడంలో నిమగ్నము చేయాలి. అర్జునుడు అడిగారు కదా, నేను ఏం చేయాలి? అసలు కర్మ చేయొద్దా లేకపోతే కర్మ చేయాలా అని. అందుకే ఇక్కడ ఏం చెప్తున్నారు కృష్ణుడు, నువ్వు ఈ ఫలితం గురించి ఆలోచించవద్దు. ముందు నువ్వు చేయాల్సిన కర్మని, అంటే నువ్వు ఒక విత్తనాన్ని నాటడం నాటు, దాన్ని దాన్ని పెంచడం చెయ్యి. ఆ వచ్చే ఫలితం గురించి ఆలోచించవద్దు. అవి నీకు ఎప్పుడు ఇవ్వాలో అవి వస్తాయి. కాబట్టి ఫలితం గురించి ఆలోచించకుండా నువ్వు కర్మ చేయాలి. అంతేగాని అసలు నాకు ఆ ఫలితమే వద్దు కాబట్టి నేను ఆ కర్మే చెయ్యను అంటే, నేను ఒక చెట్టును కూడా నాటను, లేకపోతే నేను చేయాల్సిన కర్మలు నేను చెయ్యను అనుకోవడం కరెక్ట్ కాదని ఇక్కడ చెప్తున్నారు. అంటే కర్మను త్యాగం చేయవద్దు, కర్మ ఫలాన్ని త్యాగం చేయి. దాని ద్వారా మనకి ఫలాలు అనేవి వాటంతట అవి వస్తూ ఉంటాయి. అందుకే మనం ఈ అధ్యాయంలో ఏం చూసాము? మొదటి 2 శ్లోకాల్లో మళ్ళీ అర్జునుడు అడిగారు, నేనేం చెయ్యాలి? కర్మయోగమా, కర్మ సన్యాసమా? అలాగే భగవంతుడు ఏం చెప్పారు? కర్మయోగము, ఆ జ్ఞానయోగము రెండూ కూడా బెటరే, కాకపోతే కర్మయోగం చెయ్యాలి. అలాగే కర్మకాండ అంటే ఏదో మనకి నిన్న కొన్ని చెప్పబడి ఉన్నాయి. వాటిని చేస్తూ మనం దానిని భగవంతుని యొక్క వాటిల్లో ఉపయోగించగలిగితే అది కర్మయోగం అవుతుంది. మన ఇంద్రియ భోగాలకు కాకుండా దాన్నే నిష్కామ కర్మయోగం అంటారు. రైట్ ఎగ్జాంపుల్గా మనం చూస్తూ ఉన్నాము. అలాగే మనము కామము, క్రోధము అనే వాటిని విడిచిపెట్టాలి. కాబట్టి ఉన్నతమైన వాళ్ళు ఏం చేస్తే మిగతా వాళ్ళు కూడా అదే చేస్తారు కాబట్టి అది కూడా చూసాము. కాబట్టి నువ్వు గనక యుద్ధం నుంచి వెళ్ళిపోతే, మనం ఈ అధ్యాయంలో చూసాం కదా, ఉన్నతమైన వాళ్ళు ఏదైతే ఆచరిస్తారో మిగిలిన వాళ్ళు వాళ్ళని ఫాలో అయిపోతూ ఉంటారు. నువ్వు ఉన్నతమైన వాడివి, నువ్వే యుద్ధ రంగంలో నుంచి వెళ్ళిపోతే రేపొద్దున అర్జునుడంతటి వీరుడే యుద్ధం వదిలేసి వెళ్ళిపోయాడు, నేనెంత అని చెప్పి వాళ్ళు చేయవలసిన కర్మలను వాళ్ళు చేయకుండా అంతటితోనే ఆపేస్తారు. అంటే వాళ్ళు వాళ్ళ యొక్క ధర్మాన్ని నిర్వర్తించరు. కాబట్టి అది కరెక్ట్ కాదు అని ఇక్కడ భగవంతుడు చెప్పడం జరిగింది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.
हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे।